ปกติเขาเอาอัน 15 ค่ำแรกบ่ บุญเดือน 3 มื้อนี้คือจั่ง 15 ค่ำเดือน 3 คือจั่งอันวันมาฆะ คือจั่งคนละวัน คือจั่งอันวันที่ 3 เดือนหน้า เฮาก็ทำบุญกุศลนะ สะสมไว้ เพราะว่าเพิ่นว่าให้ละบาป ให้ละบาป ให้เจริญสิ่งที่มันเป็นกุศล สิ่งที่มันเป็นกุศล โดยการให้ทาน รักษาศีล เป็นเบื้องต้น ทาน ศีล ภาวนา เรียกว่าบุญกิริยาวัตถุสาม เพิ่นว่าย่อลงมาเหลือสาม แต่บุญกิริยาวัตถุ 10 ก็เพิ่มขึ้นไปอีก แต่ว่าเบื้องต้นก็คือสาม สามของการทำบุญที่เป็นหลัก เป็นหลักในศาสนาของเฮา ในศาสนาที่เพิ่นแนะนำให้เฮาให้ทานเป็นเบื้องต้น ทานเป็นทางเดิน เป็นทางเดินในการที่เข้าสู่การปฏิบัติ เบื้องต้นก็ต้องเริ่มโดยมีใจ มีจิตศรัทธา มีจิตศรัทธาในศาสนา ในคำสอน มีความเชื่อ เชื่อว่าเฮาเฮ็ดไปแล้วมันสิพ้นทุกข์ เฮาเฮ็ดไปแล้ว เพิ่นพา เพิ่นแนะนำให้ นี่คือความจริง เชื่อว่ามันเป็นความจริง เชื่อแล้วก็ต้องพิสูจน์เบิ่งนำ พิสูจน์เบิ่งว่าความจริงที่เพิ่นสอนมันจริงคือคำที่เพิ่นสอนบ่ เฮาพิสูจน์ เหมือนกับเฮาเข้ามาประพฤติปฏิบัตินี่ล่ะ ก็ต้องมีการปฏิบัติ ปฏิบัติแล้ว พอรู้โดยตนเองแล้ว จั่งสิฮู้ว่าสมาธิเป็นแบบใด ผลของศีล ผลของทานมันเป็นแนวใด เพิ่นจั่งให้เฮา ให้เข้ามาปฏิบัติเอา เข้ามาปฏิบัติเอา จั่งสิฮู้โดยตนเอง การให้ทาน หรือว่าการสะสมสิ่งที่มันเป็นกุศลนี่ ก็สะสมไว้ อย่าประมาท เหมือนกับนางสุชาดา เพิ่นลาวมีผัว ผัวลาวเป็นมัคคมานพ มีเมียสี่คน มีเมียสี่คน มีนางสุชาดา นางสุธรรมา นี่เอาแค่สองชื่อ เพราะว่านางสุชาดานี่ ลาวคิดว่าผัวลาวนี่เฮ็ดบุญเฮ็ดกุศล เฮ็ดสาธารณประโยชน์ ลาวก็เลยบ่สนใจในการขวนขวาย ในการทำบุญ ในการทำสาธารณประโยชน์ แต่ละมื้อบ่เฮ็ดหยัง เฮ็ดแต่แต่งหน้าทาแป้งอยู่หั่น แต่งหน้าทาแป้งอยู่หั่น บ่เฮ็ดหยัง หาแต่งเสื้อผงเสื้อผ้ามาใส่งามๆ แต่งตัวงามๆ อยู่หั่น บ่ได้สนใจในการทำบุญทำกุศล พอตายไปก็ไปเกิดเป็นนกกระยางขาว เกิดเป็นนกกระยางขาว แต่ว่านางสุธรรมานี่เป็นผู้ฉลาด เห็นเขาเฮ็ดศาลา เขากำลังเฮ็ดศาลาสาธารณะ ก็เลยเห็นแล้วก็เลยถามหมู่บริวารของผัวเจ้าของนั่นล่ะ มัคคมานพนั่น เป็นผู้ เป็นหัวหน้าพาหมู่เฮ็ด ลาวก็เลยถามคนในหั่นว่า ถ้าอยากเฮ็ดบุญในการสร้างศาลานี่นำ สิเฮ็ดแนวใด ว่าซั่น ลาวก็เลยว่า ผู้คนอยู่ในหั่นก็เลยว่า เพิ่นบ่ให้ผู้หญิงเฮ็ดนำ ว่าซั่น เพิ่นบ่ให้ผู้หญิงร่วม ด้วยนางสุชาดา ลาว นางสุธรรมา ลาวก็อยากทำบุญ ลาวก็เลยหาอุบาย หาเบิ่งแนวทาง คิดหาว่าสิเฮ็ดบุญกับศาลา การสร้างศาลานี่แนวใด เพราะลาวก็เลย ในมื้อหนึ่งนั่นเขากำลังสิฝ้าผนัง ติดฝ้าผนัง แต่ว่าเป็นไม้ สมัยก่อนเขาเอาไม้เฮ็ดเป็นฝ้า แล้วมันสิมีไม้บาด แต่ว่าไม้นั่น คนผู้หนึ่งลาวเลยว่าให้ไปตัดไม้มาไว้ ตัดไม้มาไว้ในโรงไม้ไว้ เพราะว่ามาฮอดเวลานั้น คนพวกบริวารของมัคคมานพนี่เขาไปหาตัดไม้ ไปหาตัดไม้จั่งใดก็บ่ได้ เพราะว่านางสุธรรมานี่ ลาวให้คนไปตัดมาเก็บไว้ เพื่อว่าสิให้ได้มีส่วนในการสร้างศาลานี้ พอคนทั้งหลายไปหาตัดไม้ว่าบ่ได้แล้ว ก็เลยไปหาบาด ไปหาสืบ ไปหาเบิ่งนำตามโรงไม้ต่างๆ เพื่อว่าสินำมาเฮ็ดศาลา ไปหามาหลายๆ ก็บ่มีหม่องใดมี มีนางสุธรรมามีผู้เดียว นางสุธรรมาลาวเลยว่า ลาวสิถวาย ลาวสิให้ฟรี แต่ว่าขอให้ได้มีส่วนร่วมแห่งบุญนี้ แห่งบุญในการสร้างศาลา ลาวก็เลยให้ถวายไม้นั้นไป ให้ไม้ไปนะ พอให้ไม้ไปแล้ว แต่ว่าลาวก็บอกคนแกะสลักไม้นั้นไว้ว่า ให้สลักว่า ศาลาสุธัมมา ว่าซั่น นี่ล่ะ พอสลักไว้แล้วก็ให้เอาผ้าพันไว้ เอาผ้าพันปิดไว้ จนกว่าสิเอาขึ้นไปติดไว้บนศาลา พอเอาไปเฮ็ดแล้ว เฮ็ดศาลานั่นจนสิแล้วแล้ว ก็เอาไม้ขึ้นไปติดไว้ตามฝาตามนั้นเรียบร้อย ก็จั่งเอาผ้าออกมา ผ้าออกมาแล้วจั่งเห็นว่า นางสุธัมมา ศาลาสุธัมมา จั่งเห็นคำว่าศาลาสุธัมมา ชื่อลาว เป็นชื่อของลาว ลาวสละให้คนปิดไว้ ถ้าแม่นบ่เอาผ้าพันไว้ เขาเห็นว่าเป็นชื่อลาว เขาก็สิเอาออกนะ บ่ใส่ อันนี้ก็คือความฉลาดในการทำบุญ ในการทำกุศล บุญก็คือเฮาเฮ็ดเกิดความสบายใจในปัจจุบัน เกิดความปีติยินดีในการที่ได้กระทำ แต่ว่าตัวกุศลคือความฉลาดในปัจจุบันเนี่ย เพื่ออนาคตภายภาคหน้า นี่ล่ะ ลาวเฮ็ดด้วยความฉลาด ให้เอาไว้เป็นสุดท้ายหมู่ว่าซั่น ให้เอาไว้เฮ็ดสุดท้ายหมู่ ไม้ที่เป็นแกะสลักชื่อลาวนะ นั่นล่ะ พอตายไปแล้วก็ไปเกิดในสวรรค์ มีวิมาน ก็ไปเป็นเมียพระอินทร์นั่นละ เพราะว่ามาคามานพนั่น ตอนลาวตายไปแล้ว ลาวก็ไปเป็นพระอินทร์ อันนี้ก็คือการก็ไปเป็นเมียของพระอินทร์ ในบริวารของเพิ่น ก็คือการสร้างกุศล สิ่งที่มันเป็นกุศลนี่แหละ นี่คือความฉลาด ฉลาดในการทำ ทำแล้วบ่เกิดการทิ่มแทง หรือว่าเกิดทุกข์ในภายหลัง กุศลทำแล้วมีแต่ความสุขไปในทางหน้า เพราะว่าหยัง เพราะว่าเฮาเฮ็ดไปแล้วด้วยความฉลาด ด้วยการพิจารณาว่าสิ่งนี้มันเป็นคุณ บ่เป็นโทษ บ่สิบ่กลับมาทิ่มแทงเฮาในภายหลัง ลาวก็บ่ นี่ล่ะก็คือว่าความบ่ประมาท แม้แต่ผู้เป็นผัว คือจั่งมาคามานพนี่ลาวเฮ็ดอยู่ทุกประจำ เข้าไปในป่า เข้าไปในป่า ไปสร้างสิ่งของ สร้างต่างๆ เพื่อว่าให้คนเที่ยวไปเที่ยวมาได้พักได้อาศัย จนหัวหน้าหมู่บ้านกล่าวหาว่าลาวเป็นคนซุ่มโจร เป็นกองโจร นี่ล่ะ ลาวก็เลยยัง แต่ว่านางสุธัมมาลาวก็เฮ็ดนำ เฮ็ดนำผัว บ่ว่าแนวใดแนวหนึ่งก็หาทางเฮ็ด หาทางได้ร่วมนำ หาทางได้ร่วม เพื่อว่าสิได้มีส่วนแห่งบุญ มีส่วนแห่งกุศล เพื่อว่ามัน เพื่อให้ติดโตไปในภายภาคหน้า นี่คือความบ่ประมาท บ่คือนางสุชาดาประมาท อันนี้คือคนที่ประมาท แม้แต่บุญกุศลมีคนพาเฮ็ดพาทำก็ยังบ่ทำ ยังคิดว่ามีคนทำให้แล้ว มีคนทำแทนแล้ว มีคนทำแทน ก็เลยบ่ได้สนใจ บ่ได้ใส่ใจ มัวแต่แต่งตัว แต่งตัวอยู่ในบ้าน แล้วก็ไปหาเที่ยวนำหมู่บ้านต่างๆ จั่งซี้ เดินหาเบิ่งนั่นเบิ่งนี่ บ่ได้สนใจในการทำบุญ นี่ล่ะ ก็จั่งว่าให้เฮาบ่ประมาท ให้สะสม พยายามสะสม หาเวลา หาการหาเวลา เมื่อมีเวลาว่างก็หาทางในการให้ทานไว้ อย่างน้อยๆ ก็ให้ทานไว้แต่ละมื้อก็ยังดี เพื่อว่าจิตเฮาสิได้มีกุศล จิตเฮาสิได้เบิกบานในแต่ละมื้อ เมื่อในเวลาใดที่เฮาระลึกนึกถึงสิ่งที่เฮาได้ทำเป็นบุญเป็นกุศล อย่างเช่นการให้ทานจั่งซี้ พอนึกถึงตอนใดมันก็เกิดความดีใจขึ้นมา เกิดความปีติขึ้นมา นี่ล่ะ พอเกิดความปีติขึ้นมาแล้ว มันก็อยากทำให้มันมากขึ้นไป ให้มันมากขึ้นไป มันก็สิบ่พอใจเพียงแค่การให้ทาน พอเฮาเฮ็ดจนชินแล้ว มันก็จะบ่พอใจ ก็จะเกิดอยากรักษาศีลจั่งซี้ บางครั้งมันก็อยากรักษาศีล อยากภาวนาไปในตัวของมัน เพราะว่าหยัง เพราะว่ากำลัง หรือว่าการที่เฮาให้ทานมาแล้วนี่ ทานมาแล้วมันหลาย มันก็มีกำลัง มันก็เกิดปัญญา เกิดปัญญาจากการได้ยินได้ฟัง จึงผู้ที่นำธรรมะออกมาแนะนำ เอานำความจริงมาแนะนำ ก็เลยอยากแนะนำ อยากปฏิบัติ อยากลองกระทำเบิ่ง อยากลองประพฤติปฏิบัติเบิ่ง เพื่อว่ามันสิเป็นคือเพิ่นเว้าบ่จั่งซี้ หรือว่าเห็นคนอื่นที่เขาไปปฏิบัติธรรมมา เกิดความ เขาคือเป็นหน้าตาเบิกบาน มีความสุข ยิ้มแย้มแจ่มใส บ่ค่อยโกรธ บ่ค่อยเคืองคนอื่น บ่ค่อยไปพยาบาทคนอื่นจั่งซี้ มีจิตใจที่เมตตา นี่ล่ะ คือจั่งว่าเริ่มต้นก็ด้วยให้ทาน ให้ทานเพื่อเป็นทางเดิน ทางเดินในการเข้าสู่ความดับทุกข์ ทานแบบดับทุกข์ก็ได้ ถ้าทานเป็น ผู้เฮ็ดเป็น วางจิตเป็น ทานโดยที่บ่เฮ็ด บ่หวัง บ่หวังผล บ่คาดหวังว่าสิได้เป็น บ่คาดหวังว่าผลสิได้มา เหมือนกับเวลาเพิ่นเบื่อ สิ่งทั้งหลายที่เฮาเฮ็ดในศาสนานี่ เฮ็ดแล้วนี่บ่ได้หยังเลย มันเป็นแบบว่าเฮ็ดแล้วนี่ให้วางเบิด บ่ได้หยัง สุดท้ายแล้วบ่ได้หยัง แม้แต่การปฏิบัติก็บ่ได้หยัง อันนี้คือยอดมัน เพิ่นจึงว่าเฮาเฮ็ดไปแล้ว เริ่มแรกก็หาเอาซะก่อน เฮ็ดด้วยตัณหาซะก่อน ตัณหาคือความอยากทำบุญ อยากทำกุศล อยากมีสมาธิ อยากรักษาศีล อยากเจริญจิตตภาวนา เริ่มแรกก็ด้วยตัณหา พอด้วยตัณหาแล้ว สุดท้ายก็ต้องละตัณหาบาด ละตัณหาคือความเฮ็ดไปเพื่อว่าบ่ได้หวังว่าผล บ่ได้หวังผล แม้แต่การทำสมาธิก็ยังบ่ได้หวังว่ามันสิเป็นชั้นนั้นชั้นนี้ในการฝึก ในการฝึกบ่ได้ว่าสิคาดหวังได้ว่า คาดหวังบ่ได้ในความสงบ ถ้าคาดหวังก็สิเป็นความคิดแทน ความคิดสิเป็นความฟุ้งซ่าน ก็เลยบ่ได้หยัง แต่ว่าในการปฏิบัตินี่ต้องมีสติ มีสติอยู่กับลมหายใจ อยู่กับคำบริกรรมของเฮา อยู่ในกับความรู้สึกตัวของเฮา เพราะว่าบ่ให้ไหลไป บ่ให้มันคิด มันก็สิเกิดเป็นสมาธิ จิตตั้งมั่นขึ้นมา อันนี้คือการฝึกในเบื้องต้น หรือว่าของเฮาก็ อยู่นี่เฮาก็ใช้เป็นตัวจับจุดอุณาโลม หรือว่าเป็นลมเย็น เย็นๆ อยู่ระหว่างโพรงจมูก ลมเข้าลมออกนี่ อยู่ อันนี้ก็เฮ็ดตามผู้ที่เฮ็ดได้ ผู้อยู่กับลมได้ก็อยู่ อยู่กับอุณาโลมได้ก็อยู่ มันระลึกถึงให้มันอยู่บ่อยๆ มันจั่งสิสะสม สะสมไปตามกำลัง ตามสติของเฮา สติของเฮา ถ้าเฮาระลึกถึงบ่อยๆ จั่งซี้ มันก็สิเป็นกำลังขึ้นมา สิหลายขึ้น จากมื้อหนึ่งนึกถึงมื้อละสองสามเทื่อจั่งซี้ เฮาเฮ็ดไปเรื่อยๆ ก็สิเพิ่มขึ้นไปเรื่อยๆ เป็นนาที 2 นาที เป็นชั่วโมง เป็นชั่วโมง เป็น 2 ชั่วโมงไป ตามที่เฮาเฮ็ด ตามความเพียร ความเพียรที่เฮาระลึกนึกถึงลมหายใจ หรือว่าระลึกนึกถึงเข้ามาในกาย นึกถึงเข้ามาในกายของเฮา บ่ให้มันคิดฟุ้งซ่านไปจั่งซี้ นึกถึงอยู่บ่อยๆ หรือว่าเอาคำบริกรรมมา หรือว่าเป็นบทสวดมนต์ต่างๆ จั่งซี้ สวดมนต์อยู่ในจิตในใจให้หั้นไป มันก็เป็นจิตที่มันเป็นกุศล มันก็สิสะสมไปเรื่อยๆ มันก็สิบ่ฟุ้งซ่านไปนำสิ่งต่างๆ เอา ส่ำนี้ละ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะสะ ฐานะโส อุปะกัปปะติ โส ยะถิธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต